నమస్తే వియర్స్, వెల్కమ్ బ్యాక్ టు శ్రీలూస్ మన ఇంటి వంట. చల్లటి వాతావరణం కదండి. వింటర్లో ఎక్కడ చూసినా, ఏ ఊర్లో చూసినా వర్షాలు, ఎండ, ఈ వాతావరణం మంచిది కాదు. సో అందరికీ దగ్గులు, జలుబులు, కఫంతో బాధపడుతున్నారని చెప్పేసి నేను ఇవాళ ఇంట్లో నేను చేసుకునే 2 రెమెడీస్ మనకు చూపిద్దామని అనుకున్నానండి. ఫస్ట్ మీకు కావాల్సిన పదార్థాలు: తేనె, మిరియాలు, డాబర్ హనీ తీసుకున్నాను నేను. ఇక్కడ ఏ హనీ అన్నా తీసుకోవచ్చు. ఒక 25 మిరియాలు తీసుకున్నానండి. ఈ మిరియాలు మనకి ఘాటుకి కూడా దగ్గు నుంచి తొందరగా ఉపశమనం వస్తుంది. సో నేను ఇప్పుడు చేసే కషాయంలో నేను ఈ మిరియాలు తీసుకుంటాను. ఒక 20 నుంచి 25 మిరియాలు. 2 యాలకులు సరిపోతాయండి మనకి ఇక్కడ. సో ఈ 2 మిరియాలు, యాలకులు తీసుకుని బాగా మిక్సీలో మెత్తగా పౌడర్లా చేసుకోవాలండి. మెత్తటి గంధంలా పౌడర్లా చేసుకుని ఒక ఎయిటెడ్ కంటైనర్లో మనం స్టోర్ చేసుకుంటే నిలవ ఉంటుందండి ఇది. సో ఈ విధంగా చేసుకుని నేను బాక్స్లో పెట్టుకున్నాను. సో ఇప్పుడు మనం చేసే కషాయంలో ఇది వాడుకుందామండి. ఎప్పుడు కావాలంటే అప్పుడు వాడుకోవచ్చు. మనం ఎయిటెడ్ కంటైనర్లో స్టోర్ చేసుకుంటే ఎన్నాళ్ళన్నా నిలవ ఉంటుంది. ఇది డ్రై ఇంగ్రీడియంట్ కాబట్టి మనకి ఏ ప్రాబ్లం లేకుండా మంచిగా నిలవ ఉంటుందండి. ఇప్పుడు నేను చేసే కషాయంలో 1/2 టీ స్పూన్ వేసుకుంటున్నానండి. మిరియాలు ఘాటు ఎక్కువ కాబట్టి 1/2 టీ స్పూన్ మిరియాలు, యాలకులు చేసుకున్నాం కదండి మనం. ఆ పౌడర్ వేసుకుంటున్నాను ఒక గ్లాస్లో. 1/2 టీ స్పూన్ వేసుకున్నానండి. ఈ విధంగా వేసుకున్నాక మనం ఇప్పుడు తేనె కలుపుకుందామండి. తేనె 3 నుంచి 6 స్పూన్లు వేసుకోవాలండి మనం ఇక్కడ. 3 మినిమం స్పూన్లు వేసుకోవాలి. అప్ టు 6 స్పూన్ల వరకు వేసుకుంటే చాలా మంచిది. మనం యాక్చువల్గా ఇక్కడ కషాయంలో తీపది వాడకూడదండి. తీపి వల్ల గొంతులో కఫం పెరిగిపోతుంది ఇంకా ఎక్కువ. సో దాని బదులు నేచురల్ ఇంగ్రీడియంట్ నేను ఇక్కడ హనీ వాడుతున్నాను స్వీట్నెస్ కోసం. ప్లస్ కఫం కోసేస్తుంది కాబట్టి హనీ వాడితే. సో నేను ఇక్కడ 3 స్పూన్స్ హనీ వేస్తున్నానండి. అప్ టు 6 స్పూన్స్ వేసుకోవాలి మనం. సో నేను ఇక్కడ 3 స్పూన్స్ హనీ వేస్తున్నాను. ఇంట్లో మన ఒళ్ళో న్యాచురల్ హనీ దొరుకుతుందండి, అది వేసుకుంటే ఇంకా మంచిది. మనకి ఇక్కడ సిటీలో అలాంటివి ఎక్కువ దొరకవు కాబట్టి ఇక్కడ డాబర్ హనీ యూస్ చేస్తున్నాను. సో నేను ఇక్కడ 3 స్పూన్స్ హనీ వేస్తున్నానండి ఇక్కడ కషాయానికి. అప్ టు 6 స్పూన్స్ వేసుకోవచ్చండి మీరు, కానీ మినిమం 3 స్పూన్స్ వేసుకోవాలి. సో వేసుకున్నాక ఇప్పుడు మనం హాట్ వాటర్ వేసుకోవాలండి. హాట్ వాటర్ అంటే మరీ హాట్ వాటర్ కాదు, గోరువెచ్చ కంటే కొంచెం వేడి ఉండాలండి. మనం కాఫీ, టీ ఎలా తాగుతామో ఆ విధంగా అంత వేడి ఉండాలి. సో నేను ఇప్పుడు 3/4 గ్లాస్లో 3/4 వరకు హాట్ వాటర్ వేసి ఈ 3 ఇంగ్రీడియంట్స్ని బాగా మిక్స్ చేస్తున్నానండి. ఈ విధంగా కషాయం మనకు రోజుకి 3 సార్లు తీసుకుంటే కాఫ్ నుంచి, కఫం శ్లేషం నుంచి మంచి ఉపశమనం వస్తుందండి. లేదు ఇలా డైరెక్ట్గా నేను తీసుకోలేదు అన్న వాళ్ళు కొంచెం లెమన్ స్క్వీజ్ చేసుకుని, ఒక చెక్క లెమన్ పిండుకుని ఈ కషాయం తాగితే కూడా మంచిగా తగ్గుతుందండి మనకి దగ్గది. వాతావరణం బట్టి మనకి కాఫ్ అది వస్తుంది కాబట్టి. సో న్యాచురల్గా ఇంట్లో మనం ఇలా చేసుకుని ఈ విధంగా రోజుకి 3 పూట్ల తీసుకుంటే మంచి ఉపశమనం వస్తుందండి. సో ఇదండి నేను ఇదొక టిప్ చూపిద్దాం అనుకున్నాను మీ అందరికీ. సో మన ఇలాగా ఈ గోరువెచ్చగా అంటే కొంచెం వేడిగా ఈ విధంగానే మనం తాగేసేయాలండి. సో డైలీ 3 టైమ్స్ తీసుకుంటే చాలా న్యాచురల్గా తగ్గిపోతుంది. ఇంగ్లీష్ మందులు వాడే కంటే ఈ విధంగా తీసుకుంటే మనకి చాలా మంచిగా ఉంటుందండి ఆరోగ్యానికి. సో ఈ చలికాలంలో ఇలాంటి హోమ్ రెమెడీస్ బాగా పనిచేస్తాయని చెప్పేసి మీకు నేను షేర్ చేసుకుందాం అనుకున్నాను. సో ఇదొక టిప్ 1 అండి. సెకండ్ టిప్ ఏంటంటే, ఇది కూడా ఇంట్లో దొరికే ఇంగ్రీడియంట్స్తోనే. అందరింట్లో హనీ ఉంటుంది కదండి. సో ఈ హనీ ఒక తులసాకులు తీసుకున్నానండి, ఒక 6 తులసాకులు. స్టవ్ మీద మందంగా ఉండే గిన్నె పెట్టుకుని స్టవ్ ఆన్ చేసుకున్నాక ఒక 2 స్పూన్స్ హనీ వేసుకుని స్టవ్ మీద పెట్టుకోవాలండి. అది కొంచెం కరిగాక థిక్గా ఉండే హనీ పల్చగా తయారవుతుందండి. సో మీరు ఒక 30-60 సెకండ్స్కి మనం హనీ వేసిన వెంటనే పల్చగా వాటర్ కన్సిస్టెన్సీలోకి వచ్చేస్తుందండి. ఆ వేడికి కరిగిపోయి. సో అలా కరిగాక మనం ఇప్పుడు ఏం చేయాలంటే తొలిసాకులు వేయాలి. నేను ఇంట్లో ఉండే 5 నుంచి 6 తొలిసాకులు ఇక్కడ మీరు చూసినట్టయితే హనీ థిక్ నుంచి వాటర్ కన్సిస్టెన్సీలోకి వచ్చేసింది చూసారా. ఈ ప్రాసెస్ అంతా సిమ్లోనే పెట్టుకుని స్టవ్ చేసుకోవాలండి, లేదంటే మాడిపోతుంది.
సో ఇక్కడ హనీ పలుచగా అయిపోయాక నేను 6 తులసాకులు వేసానండి. ఈ విధంగా మనం బాగా కలిపేసుకున్నాక స్టవ్ ఆఫ్ చేసేసుకోవాలండి. ఆటోమేటిక్గా తులసాకులు కూడా ఈ కషాయంలో బాగా కలిసిపోయి చిన్నగా అయిపోతాయి, ఎండుగా అయిపోతాయి, దగ్గర లాగేసుకుంటుంది హనీ. సో ఈ విధంగా మనం ఇలా బాగా కలుపుకొని హనీలో బాగా కలిసేలాగా మిక్స్ చేసుకోవాలండి. ఇక్కడ ఈ విధంగా చూసారు మీరు, పలుచగా వచ్చేసిన హనీ. అందులో కూడా తులసాకులు బాగా చిన్నగా మెత్తగా అయిపోయాయి. సో ఇదొక టిప్ అండి. ఈ విధంగా కూడా మనకి కొంచెం గోరువెచ్చగా ఉన్నప్పుడు ఈ కషాయాన్ని మనం తింటే చాలా మంచిదండి. ఈ విధంగా చేసుకుంటే మనకి ఇంట్లో ఉండే ఇంగ్రీడియంట్స్లోనే తొందరగా కషాయం కఫం నుంచి తొందరగా ఉపశమనం వస్తుందండి. సో ఇంట్లోనే అందరి ఇంట్లో లభిస్తాయి కాబట్టి తులసాకులు. ఇది నేను లాస్ట్ టైం హైదరాబాద్ వెళ్ళినప్పుడు మా రవాణి గారు ఇచ్చారు ఈ తులసాకు చెట్టు. పెద్దవి మంచిగా ఆకులు అవి వచ్చాయండి. తులసి మొక్క బాగా పూసింది. వర్షం అది పడింది ఇప్పుడే, సో అందుకే బాగా ఫ్రెష్గా ఉంది. థ్యాంక్స్ అన్నయ్య గారండి, తులసి మొక్క నాకు ఇచ్చినందుకు. బాగా పెరిగింది ఇది. సో ఈ విధంగా మనం చేసుకుంటే ఈ 2 రకాల కషాయాలు మనం ఇంట్లో సామాన్లతో చేసుకుంటే మంచి ఉపశమనం లభిస్తుందండి. సో ఈ 2 కషాయాలు మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ శ్రీలూస్ మన ఇంటి వంట. థ్యాంక్ యూ ఫర్ వాచింగ్.